ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ރައްބު މަތިވެރި މާތް އިލާހަށް ޙަމްދުކޮށް ކުރަމުން ޝުކުރު. ލޮބުވަތާ ސާހިބު ނަބިއްޔަށް ކިޔަވަމޭ ޞަލަވާތް އިތުރު. އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަޅުގަނޑުގެ އެކުވެރި ކިޔަވާ ކުދިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދުވަހަކީ 16 ނޮވެމްބަރު 1962. އޭރު ދޫނިދޫގަ ހުންނެވި އިނގިރޭސި ސަފީރު އާތިންގްޓަން ޑޭވީއާ ދެކޮޅަށް 29 އޮޑީގަ ގާތްގަނޑަކަށް 1500އެއްހާ އަންހެނުން ނުކުތީ އަޅުގަނޑުމެންގެ މިނިވަންކަމުގެ ހައްގުގަ، މިނިވަންކަމުގެ ދިފާޢުގަ. އެ ނުކުތުން ވެގެން ދިޔައީ އަޅުގަނޑުމެން ދިވެހީން އިނގިރޭސީންގެ އަތްދަށުން މިނިވަންވުމަށް އެޅުނު ފުރަތަމަ ފިޔަވަޅު. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، މިފަދަ ގައުމީ ބޮޑެތި މައްސަލަތަކުގަ، މިފަދަ ގައުމީ ބޮޑެތި ހިދުމަތްތަކުގަ އެންމެ ސާބިތުކަމާއެކު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ދިވެހި އަންހެން ކަނބަލުން. ދިވެހި މަސައްކަތްތެރިކަމަށް ވިސްނާލިޔަސް، އަންހެނުންގެ ދައުރު ނުހަނު ބޮޑު. މިވަގުތުކޮޅު އަޅުގަނޑު ބަލާލާނީ ދިވެހި މަސައްކަތްތެރިކަމުގަ އަންހެނުންގެ ދައުރަށް. އާދެ، ދިވެހި މަސައްކަތްތެރިކަމުގަ އަންހެނުންގެ ދައުރު އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ ދިވެހި މަސްވެރިކަމުން. 1997 ވަނަ އަހަރު އަލިފްދާލްގެ ފުޑް އެންޑް އެގްރިކަލްޗަރ އޯގަނައިޒޭޝަންއިން ހާމަކޮށްފައިވާ ދިރާސާއަކުން އަޅުގަނޑުމެންނަށް އެނގިގެން ދަނީ، މަސް ބޭނުމަށް މަސް ކަނޑުތަކަށް ނުކުތުން ފިޔަވާ، މަސްވެރިކަމާ ގުޅުންހުރި ހުރިހާ ކަމެއްގަ ދިވެހި އަންހެން ކަނބަލުން ޝާމިލްވެ އުޅޭކަން. މަސް އޮޑި މަހުން ލެފީމާ، މަސް ބައިގެޔަށް ގެނާމާ، މަސް ލާރިއަށް މި ހަދަނީ، މަސްވެރިވި އަންހެނުންނޭ. އަޅުގަނޑު މިއަދު މި ބުނަނީ މިހެންވެ. އާދެ، އަޅުގަނޑުގެ ފަހަތުން މަސްވެރިޔާ މަސް ހިފައިގެން މި ލެފީމާ، އަޅުގަނޑުމެން މަހުން އުފައްދާ އުފެއްދުންތައް އުފައްދަނީ، މަސް ކައްކާ، މަސް ހިއްކާ، މަސް ސާފުކޮށް، މަހުން އުފައްދާ އުފެއްދުންތައް އުފައްދާ ބާޒާރަށް ވެސް ނެރެނީ ދިވެހި އަންހެން ކަނބަލުން. އާދެ، ރިހާކުރާ ހިކިމަހާ ވަޅޯމަސް ތައްޔާރުކޮށް، ދުނިޔޭގަ އަޅުގަނޑުމެންނަށް މިއޮތް ބައިނަލްއަގްވާމީ ބާޒާރު ވެސް މި ހޯދަދެނީ ދިވެހި އަންހެން ކަނބަލުން. އެހެންކަމުން، ދިވެހި މަސައްކަތްތެރިކަމުގަ އަންހެނުންގެ ދައުރު އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް ހާމަކޮށްދެނީ ދިވެހި މަސްވެރިކަމުން. އާދެ، ދިވެހިންނަކީ ވަރަށް ވެސް ހީވާގި ބައެއް. ދޭހާ އަތްވެއްގަ ވެހޭހާ ވާރޭގަ ދިވެހިންނަކީ ދިވެހި ދަޑުބިންތަކަށް ނުކުމެ އުޅުން ބައެއް. ދަޑުވެރިކަން ކުރުމަށް ލޯބި ކުރާ ބައެއް. ދަޑުވެރިކަމަށް ބަލާލި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދަނީ އަޅުގަނޑުމެންގެ ހީވާގި އަންހެން ކަނބަލުން އިނގޭތޯ. އެގޮތުން މީގެ އެންމެ މިސާލެއް އަޅުގަނޑު ދަންނަވާލާނަން. 2011 ވަނަ އަހަރު މި ދާއިރާއިން ގައުމީ އިނާމް ހާސިލްކޮށްފައިވާ ގަމީރާ އާދަމްއަކީ ދަޑުވެރިކަން ކުރާތާ ގާތްގަނޑަކަށް 35 އަހަރު ވެފައިވާ އަންހެން ކަނބަލެއް. އޭނާ ބާތޮޅުގަ އޮންނަ ފަޅުރަށެއް. އާދެ، އަންހެނުން ފުށީގަ ދަޑުވެރިކަން ކޮށްގެން، ދަޑުވެރި އުފެއްދުންތައް އުފައްދާ، ކައިރި ރިސޯޓްތަކަށް ވިއްކާ، އާމްދަނީއެއް ހޯދާ، ބާޒާރު ހޯދި. ދަންނަވަންތޯ، މީ ހީވާގި އެންމެ އަންހެން ކަނބަލެއްގެ ވާހަކަ. މިފަދަ އެތަކެއް އަންހެން ކަނބަލުންނެއް އަޅުގަނޑުމެން ދިވެހިން ކޮށްއުޅޭ ދަޑުވެރިކަމަށް ބަލާލި ކަމުގަ ވިޔަސް އެބަ ފެނޭ. ދޭހާ އަތްވަކަށް ބެލުމެއް ނެތި، ވެހޭހާ ވާރޭކަށް ބެލުމެއް ނެތި، އެ ދަޑުބިންތަކުގަ ހައްދާ އުފެއްދުންތައް ރަގަޅަށް ތާޒާވެ ފައްކާ ކުރުމުގަ މިއަދު ޝާމިލްވެ އުޅެނީ ދިވެހި އަންހެން ކަނބަލުން. މީ ދަޑުވެރިކަމުގަ ދިވެހި އަންހެން ކަނބަލުންގެ ދައުރު. އެހެންކަމުން، ދިވެހި މަސައްކަތްތެރިކަމުގަ އަންހެނުންގެ ދައުރު އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ ދިވެހިން ކޮށްއުޅޭ ދަޑުވެރިކަމުގެ މަސައްކަތުން. އާދެ، މީހަކަށް މަހެއް އެންމެ ދުވަހަކު ދީފިނަމަ، އެ ވާނީ އެއްދުވަހުގެ ކުއްތަން. ނަމަވެސް، މަސްވެރިކަން މީހަކަށް ދަސްކޮށްދީފިނަމަ، އެ ވާނީ އުމުރު ދުވަހުގެ ކުއްތަން. އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، އަޅުގަނޑުމެންނަށް ތައުލީމީ ޖީލެއް ބިނާކުރުމުގަ، އާދެ، އަޅުގަނޑު ތައުލީމީ ޖީލެއް ބިނާކުރުމުގަ އެންމެ ގިނަ މަސައްކަތްތަކެއް މިއަދު ކޮށްދެނީ އަޅުގަނޑުމެންގެ އަންހެން ކަނބަލުން ކަމުގެ ވާހަކަ. އަޅުގަނޑުމެން މާޒީއަށް ވިސްނާލާފިނަމަ، އެދުރުގެތަކުގަ އެދުރު ދައިތައިން ގޮތުގަ ކީރިތި ޤުރުއާނާ ބެހޭ ޢިލްމު، ހިސާބު ޢިލްމު އުނގަންނާދީ އުޅުނީ ދިވެހި އަންހެން ކަނބަލުން. އަޅުގަނޑުމެން މިއަދަށް ވިސްނާލާފި ކަމުގަ ވިޔަސް، މިތަނަށް ބަލާލި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އަންހެން މުދައްރިސުން އިނގޭތޯ. ދިވެހިރާއްޖޭގަ މަސައްކަތްކުރާ މުދައްރިސުންގެ 75 އިންސައްތަޔަކީ އަންހެން ކަނބަލުން އިނގޭތޯ. ތައުލީމީ ދާއިރާގަ ވެސް ހިދުމަތް ކޮށްދެނީ ދިވެހި މުދައްރިސުން، އާދެ، އަންހެން މުދައްރިސުން. އެހެންކަމުން، ތައުލީމީ ދާއިރާ ބަލާލި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް ދިވެހި މަސައްކަތްތެރިކަމުގަ އަންހެނުންގެ ދައުރު ފެނިގެން އެބަދޭ. އާދެ، ދިވެހި މަސައްކަތްތެރިކަމުގަ އަންހެނުންގެ ދައުރު އަޅުގަނޑުމެންނަށް ފެނިގެންދާ އަނެއް މަސައްކަތަކީ، އަޅުގަނޑުމެންގެ އަތްތެރީގެ މަސައްކަތްތަކާ ސަގާފީ މަސައްކަތްތައް. އެގޮތުން އެންމެ ކުރީގަ އެންދެރިޔާ އިތާމުތް ހުއްދައިރު، ގަހަނާތައް ހަދާ އުޅުމުގަ އެންމެ ބޮޑަށް އެ މަސައްކަތް ކޮށް އުޅުނީ ދިވެހި އަންހެން ކަނބަލުން. އަޅުގަނޑުމެން ކަނޑު އެންދިރި ނެގުމުން އެންދިރި ތޮރުފާ ގާނާ އެ ޕޮލިޝްކޮށް، ފައްކާކޮށް، ގަހަނާތައް ތައްޔާރުކުރުމުގަ އާދެ، އެ ބުރަ މަސައްކަތް ވެސް ކޮށް އުޅުނީ ހީވާގި ދިވެހި އަންހެން ކަނބަލުން އިނގޭތޯ. އަޅުގަނޑުމެން ރޯނުވެށުމަށް ބަލާލި ކަމުގަ ވިޔަސް، ބޮބި ތަޅާ، ބޮބި ފީކޮށް، އެފަދަ ހުރިހާ މަސައްކަތެއް ކޮށް އުޅުނީ ދިވެހި އަންހެން ކަނބަލުން. ތުނޑުކުނާ މިއުވަށް ބަލާލިޔަސް، އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ ދިވެހި އަންހެން ކަނބަލުން މި މަސައްކަތުގަ ޝާމިލްވެ އުޅޭތަން. ދަންނަވަންތޯ، މިފަދަ ސަގާފީ މަސައްކަތްތައް މަރުނުވެ، އަޅުގަނޑުމެންގެ ޖީލާ ހަމަޔަށް އައުމުގަވެސް އަންހެން ކަނބަލުންގެ ދައުރެއް އެބައޮތް އިނގޭތޯ. އެ މަސައްކަތްތައް އެ ހީވާގިކަމާ، އެ ކުޅަދާނަކަމާއެކު، އެ ފަންނުވެރިކަމާއެކު ކުރުމުގެ ނަތީޖާއަކީ، އަދި އަދަށް ދާންދެން ވެސް އެފަދަ ސަގާފީ މަސައްކަތްތައް އަޅުގަނޑުމެންގެ ތެރޭގަ ދެމިއޮތުން. އެހެންކަމުން، ދިވެހި މަސައްކަތްތެރިކަމުގަ އަންހެނުންގެ ދައުރު އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ، އަޅުގަނޑުމެންގެ އަތްތެރީގެ މަސައްކަތްތަކާ، ސަގާފީ މަސައްކަތްތަކުން. އާދެ، އެއްވެސް ޝައްކެއް ނެތް. ދިވެހި މަސައްކަތްތެރިކަމުގަ އަންހެނުންގެ ދައުރު ނުހަނު ބޮޑު. އަންހެނުންގެ ދައުރު ނުހަނު މުހިއްމު. އެގޮތުން އަޅުގަނޑުމެން ދިވެހިން ކޮށް އުޅޭ މަސްވެރިކަމަށް ބަލާލި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން ދިވެހިން ކޮށް އުޅޭ ދަނޑުވެރިކަމަށް ބަލާލި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ ކުޅަދާނަ ހުނަރުވެރި އަންހެން ކަނބަލުން. އަޅުގަނޑުމެންގެ ތައުލީމީ ދާއިރާއަށް ނަޒަރު ހިންގާލި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ ހީވާގި ކެތްތެރި ދިވެހި މުދައްރިސުން. އަޅުގަނޑުމެންގެ އަތްތެރީގެ މަސައްކަތްތަކަށް ވިސްނާލި ކަމުގަ ވިޔަސް، ސަގާފީ މަސައްކަތްތަކަށް ބެލި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ ހީވާގި އަންހެން ކަނބަލުން އިނގޭތޯ. އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެންގެ ދިވެހި މަސައްކަތްތެރިކަމަށް އަދަށްވުރެ ފަހި މާދަމާއެއް މިންވަރުކޮށްދިނުން. އަދި އަންހެން ކަނބަލުން މި މަސައްކަތުގަ ކުރާ، މި މަސައްކަތްތެރިކަމުގަ ކުރާ މަސައްކަތްތަކުގަ ބަރަކާތް ލެއްވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.